ముందు ఏమేమి చదువుకుంటువి నువ్వు? స్టేట్, కంట్రీస్, క్యాపిటల్స్, కరెన్సీ. ఈరోజు నేషనల్ యానిమల్స్, నేషనల్ బర్డ్స్. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ మన ఇండియా నేషనల్ యానిమల్ ఏది? నేషనల్ బర్డ్. ఓకే, ఆస్ట్రేలియాది? ఈము. ఓకే, మన రష్యాది? బ్రౌన్ బియర్. ఓకే, బంగ్లాదేశ్ ఏది నేషనల్ యానిమల్? రాబిన్. రాయల్ బెంగాల్ టైగర్ రాబిన్. శ్రీలంకది? ఓకే, శ్రీలంక నేషనల్ యానిమల్. ఈ వీళ్ళు ఇచ్చిన ఆస్ట్రేలియా, ఆఫ్ఘనిస్తాన్, ఈ కొన్ని ముఖ్యమైన దేశాల గురించి నేషనల్ బర్డ్స్, నేషనల్ యానిమల్ గురించి చదవండి. వీళ్ళు ఇచ్చినారు కదా స్లిప్స్లో. ఓకే, క్లీన్గా చదువుకోండి. వీటిని కూడా చదువుకొని నెక్స్ట్ వచ్చేసి నెక్స్ట్ క్లాస్లో రేపు పర్వతాలు, నదులు, పర్వతాల గురించి. ఓకే, పర్వతాల గురించి ఇస్తాం. దాని కూడా క్లీన్గా చదువుకుండా ఉండే 10-15 రోజులు క్లీన్గా చదువుకొని ప్రిపేర్ కాండా. మీరు ఈ మాదిరి చదువుతా అంటే ఎట్లా? మీకు తెలుగులో కూడా ఇచ్చినాడు కదా, తెలుగు ఇంగ్లీష్లో చర్చి. బాగా చదువుకోండా. మీరు తెలుగు మీడియం కదా. మీరు వచ్చేసి ఎప్పుడు చూసినా మా తల్లిదండ్రులు మాకు ఏం చేసిరి, ఈ దేశం మాకు ఏం చేసా, ఈ రాష్ట్రం మాకు ఏం చేసా అంటూ ఉంటారు. మీ తల్లిదండ్రులు మిమ్మల్ని ఇంత చక్కగా పెంచి పెద్ద చేసి మీకు విద్యా బుద్ధులు నేర్పి ఇంకా ఆ సైన్యాన్ని పోయేదాన్ని అంత స్ట్రాంగ్గా చేసి పెట్టినారు. ఇంకా ఏం చేయాలి మీకు తల్లిదండ్రులు? ఈ రాష్ట్రం ఏం చేయాలి? ఈ రాష్ట్రం ఏం చేసింది మీకు? ఏం చేయలేదు. స్వాతంత్రం కాదు, మీకు రాష్ట్రం చదువుకునే దానికి స్కూళ్ళు ఇచ్చింది, టీచర్లను పెట్టింది. మధ్యాహ్నంలో నువ్వు పోతే నీకు భోజనానికి మధ్యాహ్నం భోజనం పెడుతుంది కోడిగుడ్డుతో పాటు. అవునా లేదా? కాలేజీ చదివితే ఫీజు రియంబర్స్మెంట్ ఇస్తుంది. ఇండ్లు లేకుంటే ఇల్లులు కట్టిస్తుంది. ఇంకేం చేయాలి రాష్ట్రం? నీకు దేశం మీకు స్వేచ్ఛగా బతికేదానికి స్వేచ్ఛనిస్తుంది. మీకోసం లక్షల మందిని సైన్యాన్ని బార్డర్లో పెట్టింది. అవునా లేదా? అప్పుడు కూడా మాకు తల్లిదండ్రులు ఏం చేసి, రాష్ట్రం ఏం చేసేది, దేశం ఏం చేసేది అంటారు. కష్టపడి చదివితే కదా 10-12 సంవత్సరాల వరకు. ఇప్పుడు ఇంటర్మీడియట్ వరకు చదివా, 12 సంవత్సరాల వరకు చదివినారు. ఏం చదివినారు? ఓకే, కష్టపడి చదవండి.